ทพบ่ วัวน้อย ม.7 วัวภาษาอังกฤษว่าอะไร ส้มเด็กกรุงเทพเลย Cow. Cow สะกดยังไง cow? COW. COW cow. ส้มเด็กกรุงเทพ วัว นี่บ่ที่ว่าเอาน้ำให้มันกิน ยายสอนกับตัวจ่อยหน่อยๆ ตาอำกับตัวจ่อยหน่อยๆ เท่ากันเบิด นั่น ส้มเด็กกรุงเทพบ่ แม่วัวล่ะ ภาษาอังกฤษว่าอะไร แม่วัว เช็ดหน่อย เช็ดหน่อยเนี่ยมันย่างมาหา Cow. เอาแล้วลูกวัวล่ะ มันคือย่างมา โอ้ย มันบ่ย่านเด้ มันคือย่างมาอีกอะ มันหูมันหยังนี่ เอ้า No, no, no. โอ้ มันลูบหัวมันดิ ลูบหัวมันสิ ลูบหัวมันสิ โอ้ Don't eat my hand. มันเคยเลี้ยง คนเคยเลี้ยง มันเคยอยู่กับคน บ่แล้ว มันก็เลย มันเคยหยอกคำอะ มันก็เลย คนมาแต่ไส เลยบ่ย่านคน Whoa, whoa, whoa. มันสิมาอะไรหยอกเจ้าเด้น่ะ เอาไป เช็ดเอ้ย เช็ด เด็กกรุงเทพเด้นั่น ผักอยู่ทางไหนน่ะยาย นั่นน้องสาวกับไผ่